กราบทักทายสบายดีทุกคน วันนี้ก็สิเข้าป่าขึ้นภู หาอยู่หากินคือเก่า พู้นแหละ เลาะป่าอยู่พู้นแหละ มาลุ้นกันสิได้หยังแหน่ทุกคน ไป เดิน เตรียมบัดนี้ สบายดีทุกคน เดินทางต่อ เดินทางต่อ กำลังจะฮอดถ้ำถึงแล้ว ภูสะโกพู้นนะ ไป เห็นพี่อยู่ มาตั้งหาอยู่หากิน มาลุ้นกันสิได้หยังแหน่ กลับมาบ้านฝากลูกฝากเมีย คันว่าบ่พอพวกนั้นเดี๋ยวนี้จะทันอยู่เด้อ โอ้ยดอก เออ บ่ค่อยมา บ่ค่อยซื้อจะเมื่อยจัง เอาพวกนี้จะหันน่ะ มันบ่จักทางเด้ อยู่แถวนั้นแหละ เพิ่น เพิ่นสิฮอด เขาต้องขึ้นภูแล้ว เออ สิครบกันแล้วบ่นี่ มาก็ได้ บักหยิ่ง บักหยิ่ง สีขาว บักหยิ่ง ป่าเพ็ก แต่ว่าก็ไฟกันน้อย เป็นป่าเพ็กซะเนาะ เห็นคักอีหลีภูน่ะ ภูเขาจี ภูเขาแหมพู้น นี่ภูสะโก กำลังลงภูหน่วยน้อย แล้วก็ขึ้นตีนภูแล้วบาดนี้ กว่าจะฮอดตีนภูก็ไกลเติบอีกประมาณจัก แนมเห็นคือบ่ได้ คือใกล้ๆ นี่ นี่ ไปฮอดตีนมันฮอดหน่วยภูมัน 2-3 หลัก 3 หลัก 4 หลักพู้น เนี่ยมันคือใกล้ๆ เด้อนี่ ลงจากภูน้อยนี่ ภูหยังนี่ฮะ ภูนี่นี่ ภูยาหลง ภูยาหลง ลง ขึ้นภู ลงภูยาหลง แล้วก็ขึ้นดูอีก ฮอดไสจังฮอดตีนภูสะโก ขึ้นภูอีกหน่อยหนึ่งบ่ หรือว่าทำนี่ ทำนี่แหละ ย่างไปเลย เออ แล้วก็ย่างขึ้น เลาะตีน รถไปเลยแหละ เออ เลาะตีนภูสะโก แล้วก็ตีนภูเขาจี เขาแหม โถ่ บ่อนผู้ข้านอนก็อยู่เทิงพู้นแหละ จอมพู้น ตอนน่ะมานอน เมื่อยขนาดกว่าจะขึ้นฮอด แน่มันคือใกล้ๆ คือง่ายๆ เนี่ย แบบ เดี๋ยวไปจริงๆ นะ ห้วย หมดน้ำตัวได้หาบ เดินทางต่ออีก จะได้หยังมา สิมาหยังมาแหน่ มาตอนลูกตอนเมีย ไปประมาณ 2-3 มื้อเพิ่นว่า สิไปกลับ ก้าวขึ้นตีนภูต่อ แบบตีนภูแบบว่ามันหลายชั้นเด้ โอ้ ทางลงเห็นบ่ โอ้ ไกลเติบได้เลย ปีนขึ้นภูไปเลย ไปหากินทางหน้า ทางชันเติบเลย นี่พาน้องไปเมื่อย ขอไปนำ แล้วก็พูดแล้วก็ไปบ่ได้ มีแต่กับข่อยเราไปเขาเด้เราครับ เอาลูกมาแล้วเรา เออ พักๆ อีกบาดหนึ่ง ยังขึ้นไปต่อ ได้บ่น้อยแท้มันกระหลอกมัน บ่ได้ ฮะ บ่ เสีย สอง ตายบางแล้วตัวหนึ่งมา 4 6 8 10 ไป 11 โต 2 4 6 8 10 อาจจะเบิด 10 โต เอาในโบยโทรบริษัทหา ไปกับนายพรานเฮา นายพรานล่า นายพรานล่า นายพรานคม แล้วก็สี่ห้าคนไปนำกัน มาพะโล้มันที่ใหญ่ไปจะมาดอก พักผ่อน พักผ่อน กลัวมันพี่ที่เอาเป็นหม่ำ อะไรไข่ย่อย นี่ก็ลูกมาลาย ลงไว้ให้เด้อ มาลาย เออ มันนะ ถ้ามันออกนะ มันอยากจะไปทนเลี้ยงหลานมัน บ่อยต่อเจ้า คนละวัน คนละวันเพิ่นสิได้มาหางคิดของแล้วเผื่อ โอ้ โอ้ เสียดายเด้ ครบทีมมา ใหญ่ดีแท้มาซะนะ วันห้าคน โอ้ย ได้ลูกมันตัวหนึ่ง พักผ่อน พักผ่อน แล้วไปตายชักยาดัง ได้มาหางคิดเผื่อแม่นยังคันพายครบได้เรื่องมันน่ะ อ๋อ ลงละแม่ ลงละแม่ รับทำใช่ละฮู้ กะใช่ละฮู้ หาฮู้โตนลงในป่าโจรช่องเบิ่ง บัดออกมา แม่ลูก ลูก ลูก ข่อยอยู่ฝั่งนั้น เออ หาข่อยลูกออกแล้ว ลูกออกแล้ว เอาหนึ่ง ไม่เชื่อให้สิแตก ไปแล้ว ไปแล้ว บักยิงพักผ่อน บักยิงชื่อมันนะ เปลี่ยนชื่อใหม่ให้มัน เยิน เยินบ่ล่ะบักยิง บักยิน บักยิ้ม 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 อันเนี้ย บักยิ้ม อันเนี้ย ว่าอย่าไปติงเด้ หมาตัวน่ะครบเด้ หมากระเตียมอยู่ หมาตัวนั้นบ่ได้ย้านเจ้าเด้ มันใส่อักละแล้วมันใส่ มันครบแล้ว มันครบตัวขาวหรือมันครบตัวแดง เออ ตัวนู้นเนาะ หลังมนๆอยู่ นี่แหละ บักยิ้มแหละนี่ บักยิ้ม บักยิ้ม สิเปลี่ยนชื่อใหม่มันซะ บักยิง บั้งไฟ หมามัน หมาในพันล้าน อันหนึ่ง บั้งหนึ่งก็ตกลงกลางไฮ่นาประชัน ไป เดินทางต่อทุกคน พักผ่อน เดินทางต่อ มาสิ ขึ้นภูแล้ว ภูสะโก นี่บ่ ก่อนหน้านี้ป้านนี่ก่อน มึงเถื่อมา เพื่อได้จับไปหายน้ำกิน แพง แพง แพงมันเลยเนาะ ขึ้นแล้ว ไปพักผ่อนทำทึ่งพุ่นละ เนี่ยเป็นภูคือใกล้ๆ บางอย่างไปบ่ได้ฮอดง่ายๆเด้นี่ ทำทึ่งก็ได้ ทำทึ่งภูสะโก ภูดาวแจ้ง เออ ป่าขี้หมู่เจ้า แต่ว่าข่อยนั้นบ่แม่นแล้ว ข่อยมื้อ มันป่าหากินข่อยแล้วท่าน เออ มันอยู่กอไผ่เนาะ มันปบ เดี๋ยวบอกร้านเราก็ได้ทั้งหน้าแล้วว่าหมูป่าตัวหนึ่ง มันนอนประจำเลย เพราะมันมีประโยชน์ ที่ว่า โอ้ย เออ ซุมื้อนี้เฮาคนฮอดครับ ผู้ คนไกลกว่าเก่าเลย ว่าหาเหลือไอ้ว่าหาเหลือสิไป แล้วมาทาง บ่ มันวิดมาแล้วกะปอมนี่วิดมาแล้ว นี่ลุมมันมี พ่อแม่เพิ่นบ่เอาปลา เอาโลดนะ โอ้ย จะกินหยังก็สิไป โอ้ย เช้าทิ้งโลดของ เช้าทิ้งไว้ กินเพื่อบังขวาง โอ้ แนวพันครบมันบ่ กะปอมตัวแม่บ่เอามันไข่ ตัวผู้ตัวแม่มันสิมา มาแต่ไส ไข่ มันไข่ โอ้ย จอด นี่ขู่มันเลย จะมาปล่อยเองนะ มันไปนี่คือแก้วบ่ สอง สี่ ห้า ในพาน สี่ มือกล้อง ห้า แล้วมีโกนบน โกนแล้วมาเขาไล่ อันนี้นี่ คือบ่ปาดเอา ฮะ ข่อยบ่รู้จักเขา มีตำมันเลย มาเขาไล่เรื่อยๆ ยามมันออกเลยนี่ มีโกนอยู่เทิงบ่ เอาแต่ในนี้นี่ เฮาจื่อนี่ เฮาขี่รถมานี่เลย ขี่รถจักรมาทางนี้เลย ขี่รถจักรนะ ขึ้นมานี่เลยนี่ เฮาจื่อได้เลยนี่ จื่อ เออ มานี่บ่ เออ อันนี้ครับ เออ เฮาจื่อได้ว่าทางรถจักร เฮาขึ้นมารอบมันบิดอันนี้ฮะ หากะจื่อได้แล้วนี่ เออ ขึ้นมานี่แล้วนี่ เฮาจื่อได้ เฮาจื่อไม้นี่อีกนี่ หากะจื่อมานี่แหละ ว่ามื้อเช้าได้กินก่อนแล้ว แต่พอลง บ่ได้ไป บ่มัน เออ ก็บ่ได้ไปคู่ ฝนตกก็พักกดมัน บ่มัน จักการดอกก็ดอก น้อยมากแหละ เอาบ่เป็น แล้วบ่กวาดตันมันก็บ่ได้เงินเด้ มันพวกมันดินอ่อน เว้ย เว้ย เก่งว่าขี้หัวกะจิ้มแจ่ว ของนะว่า เพื่อได้กินแซ่บ โอ้ย เพื่อว่าเจ้ามาปากเจ้าเด้อ เก่งเอ้ย ของพี่อ้ายมาให้ ของลบๆ กินก่อนแล้วกินผู้ไปซอย โอ้ย ม่วนเจ้าแล้ว เจ้านั่งอยู่เฮือนนี่กิน มาม่วนแล้ว ใช่ เจ้าเมียมันนั่งไห้นั่งห้อง หลายทางนะ เอาก็เอา ทางลัดหลายทาง ร้านรถไปโคก็ซื้อ รถเต่าก็ซื้อ ซื้อเนาะ รถดังก็ซื้อ จบเจ้าเมียปะ เป็นเจ้าสิดีใจปะ นี่ป่าไผ่ ป่าไผ่ ขึ้นก็อีกก็เป็นป่าเป๊ก ทาง หลายทางไป มาจากพลวัตเนาะ ถ้าว่างัวตัวหนึ่งให้ถ้วยเดียว ทางไป ให้ลูกไว้ทีเดียวให้คืน ไปที่ไปตามหมูป่าเดิน เนาะ มันจะแม่นคนเจ้าแหละ คันบ่มีก็บ่ไข้ดอก เออ บ่มีอีหยัง สิได้บ่ เฮ้ย ลูกแล้ว เอาแล้ว หัวบ่นั่งห้างเท้า ธรรมดาหัวบ่นั่งห้างบ่สาวก็ส่งแต่ห้างแต่กระโปง ไปเจ้าตังหัวมาให้ อันนี้ตังหัวตังหางเจ้าเขาเห็ด นี่ มือนั่นพาปืนมานั่น ฮะ แดงอะ เขาไปยืนหันยางแล้ว แล้วมา เออ อีแดงไหน จักมื้อแล้วผ่านมา ฝนตก วางประมาณเดือนนี่ ปีนี่ เออ มันก็จบอย่างเงี้ย เออ อีแดงเราเห็น ถือปืนน่ะมาเห็น มันบ่หาแล้ว มันบ่หาเขาอะ มันมีโพน นี่ผ่านอีแดง มือบ่ตกก็บ่ควายนะ อยู่นี่ มีดอกนี่ แป้นอยู่นี่ นี่มีดอกนี่ มันขึ้นมา นี่ นี่ ปืนลมลาวแล้วมีดิ ควายมันนอนนี่ บ่ บ่ พี่น้อง เออ นี่แหละ มันอยู่นี่ นี่ นี่ ขาวนี่เลย โอ้ย นี่ นี่ โพนนี่ เห็นตัวเดียวบ่ อีแดงน่ะ อ๋อ นี่เขาทางรถ เขานี่แล้วนี่ ไปพุ้น เขาไปน้ำหลัง เราจะมาเอาปืนเราไป คนไม่เคยมา นี่ปานอีแดง เห็นอีแดงวาง เบิ่งนี่ ขึ้นแล้ว เริ่มแล้ว ขึ้นภูน้อยภูใหญ่ จั่งนั้นกะตีนภู ฮอดตีนภูดาวแจ้ง พักผ่อนอยู่ภู มันถึงพู้นแหละ ทางลัดมีหลายทาง ลงทางได้มา มันกลับมาต้องจื่อทางแบบนี้ กลับ หรือสิได้มากับข่อยละสิได้ ลงไปฮอดบ้านเลย ฝนบ่ตกว่ามาอีกครับ เวลาฝนมื้อเฮากินดองนั่นแหละ กินไปเรื่อยบางอย่างฝนตก แต่มันก็ตก แต่ว่ามันบ่แห้ง เปียกมื้อสองก็ไป เออ ก็แม่นมื้อสองพอดีงาม พากันลงมื้อที่เช้า ผมเทน้ำก้น เทน้ำก้น พอกินน้ำมัน เอาอยู่เดินด้านใน แล้วมาจับอึ่งอยู่นี่ฮอดตะงามนี่จับ เออ เจ้าอยู่นำพวกคนละบ้าน เออ คนละบ้านก็หาคนทำที่ หาคนละเดี๋ยวเมื่อคนรอ คนละมาแนวนี้ ร้านกันกับคนละบ้าน บุคคล บ่ ทางเพิ่นบ่จะออกนะ ทางอาแต่ทางออกเนาะ คนละมานัดกับคนละบ้านอยู่ทาง ไล่ลวงไล่ลวง มันได้คนละมันได้เห็นตัวหนึ่งเห็นตัวหนึ่ง แล้วคนละเดินสิเขาบ่เท้าได้ร้านเด้อ คนเมื่อตัดคนนั้นได้อย่างพอคนละบ้านเด้อ ตัดเพิ่นเปลี่ยนทางไป เอาไปหมดเลยเท่านั้น ไปกับเพิ่น เพิ่นกับเพิ่นเนาะ ได้เงินไปเรื่องฮ้อนอะไรกับเงินไปเรื่อง มาทานเลยคนละวัน คนละวัน 5 เจ้า นั่นแหละ ขึ้นภูน้อยภูใหญ่ แล้วฮอดทางถึง พักผ่อนทำถึงกินน้ำต่อ นี่ทางว่ามีหลายทางไป นี่ทางรถ อีแต๊กอีแตนเขา ปลานิดหน่อย แค่ปลาอยู่ นี่ผู้ อันนั้นภูเขาจี เห็นบ่ ภูเขาจี หรือภูเขาแหม นี่ภูชะโกอยู่นี่ เดี๋ยวนี้มาก็ใกล้แล้วแหละ กำลังจะฮอดตีนภูเลย เขาปล่อยทำทึ่งหนึ่งก่อน จึงค่อยๆ หาเลาะหาอยู่หากินตามภูตามผา พอได้แนวมากิน พรานลาดบอกว่ามานี่สิอยู่ประมาณ 3 มื้อ 3 คืน แล้วมื้อสิอยู่ได้หรือเปล่า อู้ ยอดภู สวยงามเลย ทางเข้าป่าแค่ไหนมันมีชันเนี่ย เป็นทางเมือ มันเนิน มันเมื่อย ว่านี่มันลงเฟซ มันลอยจะมาป่าไปนี่ป่า ว่านี่ เอาผ้าไล่พันเขาเฟซ มาจับ ตำรวจจับ ตำรวจแจ้งมา จับได้ก็เอาตีนก็ต่อย มันจะรวย ว่านี่ ประมาณ 10 โมงปลาย คอยรู้จักเป็น ว่าจะเฮิงแล้ว เฮิงจะได้บ่ค่อยมา มันบ่เห็น